อ่ะ มาดูที่หลับที่นอนของวิศวะนะทุกท่าน ล่าสุด นอนในห้องน้ำ ข่อยก็นึกว่าอีหยัง โอ้ บ้านหลังเบ้อเร่อเบ้อเร่อ ไม่นอน นอนในห้องน้ำ เป็นได้ใดบัดนี้ คือได้นอนในห้องน้ำ โอ้ นอนในห้องน้ำเลยบ่ โอ้ ทั้งวันทั้งคืน นอนในนี้ โอ้ เยี่ยวอะ เยี่ยวนู่น เยี่ยวนู่น เออ ขี้อะ บ่ค่อยได้ขี้แล้ว นึกว่าขี้ตรงนี้เลย ไม่ขี้แหละ โอ้ นอนในห้องน้ำเลย นอนเลย ห้องนี้ไม่ได้ใช้เลย เกือบเดือนนะ เออ เดือนนึง เกือบเดือนนึง นอนกินนอนในห้องน้ำนี้เลยบัดนี้ กินนอกแหละ โอ้ เราเลือกมันเลยก็กินในข้างในนะ โอ้ พัดลมนี่ยึดเลยบ่ ยึดเลย โอ้ ยึดอยู่ ถ้ามีอยากยุ่งผมยึดดอก อ๋อ ยืมก่อน เอาให้เขาไป เพราะว่าไม่ใช่ ไม่อยากทำเรื่องนี้หรอก เสียงมันรำคาญนะ มันดังรึกๆ เหมือนผีหลอกเลย นอนกลางคืนนะ โอ้ ยึด ไม่นอนข้างนอก เพราะว่ามันโล่งโจ้งเวลาเปิดไฟแล้วตื่นขึ้นมาเนี่ย มันมีคนแอบดูแอบอะไรนี่นะ อันนี้คือเปิดเอาไว้ทั้งคืน ไม่เปิดแล้ว ไฟนี่นะ เออ นอนไม่ได้เปิดไฟ ปิด แต่กลางคืนเนี่ยเปิด เพราะว่าเดินเข้าเดินออกปิดข้างนอก เออ นั่นนะ เออ โอ้ อันนี้บ่ นิ้วที่เขาด้ามนะ เออ โอ้ เขาเอาอันนี้แทงเอาไว้อยู่ แทงลึก 3 นิ้วเลย อ๋อ มันเด้งออกคนเดียวได้เลย ฮะ วันนั้นเดินบ่อย เดินบ่อย มันบอก เออ ไปกระทบกับเหล็กแล้วมันมีหนอง มีเลือดออกมา เออ ผมเลยเอาออก เออ เอาออก แล้วทีนี้มันแบบบกหายความเจ็บปวดนะ เพราะว่าถ้ามันเดินบ่อยเนาะ เราต้องยกน้ำหนัก มันก็ยกทั้งแขนเลย ทีนี้ผมไม่เดินเลย คือไม่เดิน เดินนอกจากห้องน้ำกับเตียง เออ กับห้องข้าว โอ้ บัดนี้ เออ แขนนั่นไปให้อนามัยเขาดึงออกได้อยู่บ่หรือใด ไม่ได้ นี่เนี่ยนะ ต้นเหล็กนะ ฮะ ไม่ได้ เขาได้ ต้องโรงพยาบาลที่เขาผ่าตัดอย่างเดียว โอ้ คือว่าเราไม่ไปหาหมอ เคสไม่ว่า นู่นนี่คือว่า ไม่ว่าจะเหตุการณ์ใดก็ตาม ผมจะไม่ไปที่โรงพยาบาลหรือว่าอนามัยอยู่แล้ว ตายคือตายในห้องน้ำนี่แหละ จะไม่ไปอยู่แล้ว ก็แค่นี้คือว่าหมอช่วยรักษาถือว่าดีที่สุดเลย ถือว่าหายปวดหายเจ็บ อันนี้นี่ เราออกเอง เอ๊ะ จะเอาออกเองบ่ เออ หมอ ถ้าหมอรู้หมอด่านะ หมอด่าเราเข้าโรงพยาบาลไม่ได้ เขาไม่รักษาเรานะ เพราะว่าเราไม่ทำตามกฎของโรงพยาบาล รักษาคือเก่า เขาก็ตาม แต่เราก็ถือว่าเราให้กฎโรงพยาบาลเลย ไม่ไปตามนัด ไม่ไปตาม ยาเขาให้กิน 3 อาทิตย์ อาทิตย์ละ 1 เม็ด แต่ลืมดูว่าเขาให้กินเฉพาะอังคาร ผมกิน 3 วันหมดเลย หมดเลย หลังอาหาร โอ้โห ไปดูอีก โอ้โห เขาให้กินเฉพาะอังคาร โอ้โห จำก่อนเลย ก่อนเมื่อกี้ เออ สรุปก็คือเอาตัวนี้เป็นห้องนอนเลยก็ดี เพราะมันมีอันนี้ช่องระบายลมอยู่ เออ โอ้ จนใบสวัสดิการแห่งรัฐออกนั่นแหละ มีจะออก เออ อ๋อ ทำบัตรคนจนอยู่ เออ นั่นแหละ ทำบัตรคนจนเสร็จแล้วเอามาลดค่าไฟเด้อบัดนี้เด้อ ไม่ต้องลดเลย จ่ายเลยตัวเอง เพราะว่า เพราะมันอยู่ เอาคนแน่นอน เอาบัตรคนจนเสร็จแล้วเนี่ย ไปยื่นอยู่การไฟฟ้า แล้วเขาจะไม่ต้องเสียค่าไฟ เออ เขาจะฟรีค่าไฟนะ จะได้ไม่ต้องจ่ายให้ เออ หลังๆ นี่ไม่มี มันจะถึง 100 แล้ว ถึง 100 แล้ว เออ สามคนเนาะ สามห้อง เออ อย่างอื่นอย่างอ่ะ เราก็ใช้ไฟแล้ว ปกติพอนอนผมก็ปิดไฟ นอนแต่ในเปลเนาะ ปกตินอนแต่ในเปล ไม่เคยนอนในห้องแล้วมันร้อน เออ สรุปอันนี้นี่ต้องตัดออกเอง หรือว่าจะให้หมอเพิ่นเอาออกให้นี่ เป็นความลับ แต่หมอก็ลงอยู่ คือว่าเรานี่จะถูกงดการรักษาพยาบาลตลอดชีวิต เออ แล้วจะเฮ็ดจั่งใดบัดนี้ มือนี่ จะเอาออกเอง ถ้ามันหายปวดอะ จะเอาออกจั่งใดบัดนี้ ถ้าไม่ออกนี่มันดึงออกขนาดนี้เลยนี่ แล้วจะเอาออกจั่งใดบัดนี้ ดึงออกเลยแหละ ถ้ามันหายอะ ดึงออกจั่งใด เขาด้ามเอาไว้ เขาไม่ได้ด้ามเลย ถ้ามันด้ามมันก็ดึงออกขนาดนี้สิ อันมันเขาแทงเอาไว้ทะลุกันบ่นี่ โอ้ย จำมันเลย จำเป็นนี่เลย มันเป็นท่อนเดียวกันบ่ ตอนมันไปชี้เป็นนี่เลย ปกติมันอยู่ข้างนี้เลย เออ ตอนเราเปิดรัง เออ เลย ตัวนี้ก็ค่อยไปเป็น เออ เลย ทีนี้เวลาเรานอนเลยเป็นผ้าห่ม ไอ้เหล็กตัวนี้มันเป็นตำเดียวกันแม่นบ่นี่ ไม่ต้องด้วยกันเลย มันคนละตัวบ่ โอ้ ด้ามไว้อย่างนี้นะ แทงไว้ อ๋อ เขาแทงไว้เฉยๆบ่ ไม่ได้ตัวเดียวกันบ่ สามารถดึงออกได้อยู่เนาะ เออ ถ้ามันดึงออกทีนี้มันโผล่ออกมาเลยไงสัน โผล่เลยที่เราไม่เจ็บ เออ เพราะว่าตอนนั้นเป็นหนองนะ เออ มันโผล่ อันนี้ก็ตกใจ โอ้ เหล็กเขาแทงลึกขนาดนี้เลย ผมตกใจตรงว่าเหล็กเขาแทงนะ เออ เกือบ 3 นิ้วเนาะ แต่ถ้าหมอเขารู้เขาอย่างว่าแหละ พยาบาลเขาไม่ให้แกะตั้งทีแรกแล้ว แต่วันนั้นเขาแกะรังแผลครั้งแรกแล้วเขาใส่ไม่เหมือนเดิมทีนี้ ตอนนั้นเราอยู่โรงพยาบาลเราไม่ได้เดิน ทีนี้เรากลับมาบ้านเราต้องเดินนะ การเดินของเราเลยทำให้ นั่นมันกระแทก อันนี้เด้นะ ขานี่ได้การแล้วบ่ มันดีเดินได้แล้วบ่ เดินได้เกือบ 30 เปอร์เซ็นต์ เกือบ 30 เปอร์เซ็นต์แล้ว เอาดีแล้วล่ะ วันที่ 13 โอ้ เดือนก็ถือว่าหายแล้ว สิ้นเดือนนี้พอดีหายเลยนี่ เดือนนี้เดือนมันเกิดด้วย ถ้าตายก็ตายเดือนนี้แหละ ถ้าตายก็ตายเดือนนี้ โอ้ ดูแล้วไม่ตาย โอ้ ไม่แน่นะ คนเรานอนตายก็ดีเลย ขอให้ดีเจ็บปวด ถ้าเรียกไม่ได้ยินสองสามครั้งแล้วเปิดประตูเลย แสดงว่าไปแล้ว อย่าให้เน่า โอ้ อย่าให้เน่า เผา บ่ต้องสวดบ่ สวดคืนนู้นให้ลูกน้องรู้ว่า เออ นี่บ่าว โอ้ ลูกพี่กำลังสร้าง ลูกพี่อยู่ไม่ได้เลย ตายเร็วนี้ เขาว่างั้นเนาะ โอ้ สวดอยู่เนาะ นึกว่าไม่สวด โอ้ สวดนะ สวดจะคืนนึงเนาะ คืนนึงเพื่อให้ญาติสนิทมิตรสหายมาเบิ่งนะ โอ้ ก่อนจะตาย โอ้ บางคนเขาไม่รู้ว่า ให้ โอ้ ตายในห้องน้ำเลยนะ ให้เขาได้เล่นไฮโลในจักหน่อยเนาะ เป็นบ้า เป็นในห้องน้ำนี่แหละ เป็นบ้านะ เฮ้ย นอนในห้องน้ำบัดนี้พี่น้องเอ้ย ห้องน้ำมันยากนะ เอาไปขี้เบรกนี่เนาะ ปิดเอาไว้เนาะ อ๋อ ตัวนี้มันมีฝาปิดเนาะ ก็กลายเป็น คนอื่นเนาะ คนนอกไม่ได้ขี้ไม่ได้เยี่ยวตรงนี้ขนาดพี่น้องยังเข้าเยี่ยวตรงนี้เป็นห้องนอนเราเลยเนาะ นะ ได้การ ก็เหลือเอาไว้ใช้ห้องเดียวเนาะ ถ้าหลานมา มื่นมือเกิดอนาคตเขามา เราก็ย้ายไปนอนในชาน ทำกระต๊อบเพียงเล็กๆ อยากทำกระต๊อบแยกเอาต่างหากเนาะ ไม่อยากอยู่บ้านใหญ่นะ อยากอยู่บ้านเล็ก อยากอยู่บ้านน้อยๆส่วนตัว เดินทีละก้าวทีละก้าว จักรยานมอเตอร์ไซค์ก็สัญญาตัวเองว่าไม่ขี่แล้ว เพราะว่าเหลือชีวิตที่เหลือนี่ขอ 4 ปีพอ ขออีก 4 ปี 50 ตายพอดี 45 อีก 5 ปีตายเลย เอา อยากได้กระต๊อบน้อยๆอยู่ข้างสระ จะเลี้ยงปูเลี้ยงปลา ไม่อยากอยู่บ้านหลังใหญ่แล้ว เพราะว่ายังไงก็ยังหมอบอกเลยพิการตลอดชีวิตแล้ว แขนข้างนี้มันเริ่มชาแล้ว มันเริ่มขยับตัวไม่ได้ มันไม่เจ็บปวดแต่มันชานะ เวลาทำอะไรยกของหนักปุ๊บมันจะกระทบ มันเจ็บ แต่มันไม่เจ็บ ขนาดนอนมาที่ละเมอเนาะ อันนี้ไปชนนี่เนาะ ปึ้ง มันเหล็กนี่เสียบเข้าไปในเนื้อนะ ตึ๊บ เจ็บเลย เจ็บ แต่เจ็บตอนที่ว่ามันตึ๊บนั่นแหละ โอ้ มันก็เจ็บแล้วเนาะ มันกระแทกเนาะ มันยังไม่หาย เอา นอนในห้องน้ำ เหลือห้องนี้เอาไว้ใช้เนาะ ไม่ใช่ห้องน้ำ ห้องนอน ห้องนอน โอ้ ห้องนอน ห้องนี้เบ้ มีห้องนอนส่วนตัวเนาะ โอ้ ห้องนอนส่วนตัว มีที่ส่วนตัวนะ ห้องนี้ก็ โอ้ย เอา ได้การพี่น้องเอ้ย นึกว่านอนในมุ้งตรงนี้ ถ้าเปิดไฟจะว่ามีพวกมีสัตว์ตัว โอ้ ถ้านอนข้างนอกนี่เหมือนมีผี มีปีศาจมาแนมเบิ่งบ่ มันสิมีบ่ ผี บ่แม่นคิดไปเองบ่ นอนข้างนอกนี่เหมือนมีผีปีศาจมาจ้องมามองตลอด มาบีบมา โอ้ เวลานอนตรงนี้แล้วปิดประตูเงียบเลย รู้สึกว่า ปลอดภัย เหมือนมีคนเฝ้าดูอยู่ เหมือนมีแบบไม่เจ็บไม่ปวดนะ แต่เจ็บปวดก็ไม่ร้องให้ใครได้ยินนะ โอ้ โอ้ นอนข้างนอกแล้วเพิ่นว่ามีแนวมันแนมเบิ่งเพิ่นอยู่ เอา ข้างนอกนี่บ่กล้านอนพี่น้องเอ้ย ห้องนอนของตัวเองกะให้อ้ายเพิ่นนอนแล้ว ดู คิดดูบ้านหลังนี้เนี่ย ผมทำปลั๊กไฟไว้หลายส่ำใดเบิ่งพี่น้อง เบิ่ง อันนี้ปลั๊กไฟ อันโน้นปลั๊กไฟ อันโน้นปลั๊กไฟ นี่ปลั๊กไฟ นี่ปลั๊กไฟ ผมเฮ็ดปลั๊กไฟเอาไว้จนหมด เพราะว่าเผื่อแบบจะเสียบพัดลม จะเสียบอะไรนี่ ปลั๊กไฟมีทุกจุดนะ นะ สรุปเบื้องต้น นอนในห้องน้ำแล้ว อ๋อ บ่แม่นห้องน้ำ ห้องนอน ห้องนอน ห้องนอนส่วนตัว เป็นไดหลังคา บ่แม่นมันสิทะลุหรือบ่หลังคานี่ โอ้ โทรมมากเลยบ้านหลังนี้ สร้างพร้อมกันกับบ้านโน้น แต่ว่าบ้านนี้นี่โทรมๆ พี่น้องเอ้ย สนิมก็สิขึ้นแล้ว กกมะขามต้นนี้แหละเป็นต้นเหตุให้หลังคาทะลุนี่ จัดการมันแหละ เฮ็ดจะได้จะเอาลงนี่ โอ้ย ง่ายละ โอ้ย ก็ไอ้เต้นก็แต่ว่าคุกแน่ ต้นมะขามต้นนี้นี่ ถ้ามันเป็นไปได้นี่ให้เอาออกทั้งหมดเลยดิ เอาออกหมดเลย แต่ว่าบ่ให้มันทับเฮือนเด้ เออ ไอ้บดเจิงไปที่สมัยกันล่ะ เอาลง เอาลงทีละนิด อันเรือจะจับอันแบบนี้